హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇప్పుడు మనం కడప పాలకొండలు వాటర్ ఫాల్స్ దగ్గరికి వెళ్తున్నాము. వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళాలంటే కనిపిస్తున్న ఈ దారిలోనే వెళ్ళాలి. ఇక్కడ చూస్తే మనకు ఒక పెద్ద రాతి కట్టడంతో కట్టబడిన బావి కనిపిస్తుంది. నిన్న నైట్ వాన బాగా పడడం వలన ఈరోజు వాటర్ ఫాల్ చూడడానికి చాలా బాగుంటుందని ఇక్కడికి వచ్చాము. నిన్న వర్షానికి ఈ దారి మొత్తం ఎలా అయిపోయిందో చూడండి. కనిపిస్తున్న ఈ కొండరాళ్ళ దారిలో మెల్లగా నడుచుకుంటూ ముందుకు వెళ్తున్నాము. అలా ముందుకు వెళ్తూ ఉంటే ఎదురుగా వస్తున్న ఈ నీళ్లు చల్లగా మన పాదాలను తాకుతూ ఉన్నాయి. చల్లటి ఈ నీళ్ళలో ఈ పిల్లాడు చూడండి బుడి అడుగులు వేసుకుంటూ వస్తున్నాడు. ఇక్కడ మనకు ఒక చెక్ డ్యామ్ కనిపిస్తుంది. ఈ చెక్ డ్యామ్ నుండి జలపాతానికి వెళ్ళాలంటే స్ట్రైట్ అయినా వెళ్ళొచ్చు, లేదా ఇటు రైట్ సైడ్ ఒక చిన్న దారి కూడా ఉంటుంది. వానలకి ప్రవహించే ఈ నీళ్ళన్నీ ఇక్కడ చెక్ డ్యామ్ దగ్గర ఆగడం వలన భూమిలో తేమ శాతం పెరిగి సంవత్సరం పొడవునా ఈ చెట్లన్నీ పచ్చగా ఉంటాయి. చుట్టూ పచ్చని చెట్ల మధ్య అక్కడక్కడ పారే ఈ పిల్లవాగులు చూసే యాత్రికులని నిజంగా మంత్రముగ్ధులను చేస్తాయి. ఇరుకైన ఈ చెట్ల పొదల మధ్య మన ప్రయాణం ముందుకు సాగుతూ ఉంది. ఇంకా ఎంత దూరం నడవాలో మరి. గుహలాంటి దట్టమైన ఈ అరణ్యంలో నిటారుగా నడవలేని పరిస్థితిలో అక్కడక్కడ కొంచెం వంగి కూడా నడవలసి ఉంటుంది. ఎదురుగా ఎవరు వస్తున్నారో దగ్గరికి వచ్చేంత వరకు కూడా మనకు అర్థం కాదు. వీళ్ళంతా ఆల్రెడీ జలపాతాన్ని చూసి వస్తున్నారు. మనలో కూడా చాలా అంటే చాలా ఎగ్జైట్మెంట్ ఉంది ఆ జలపాతాన్ని చూడాలని. ఇక్కడ మీరు కొంచెం క్లోజ్గా వింటే ఎత్తు నుండి పడుతున్న జలపాతం యొక్క శబ్దం మనకు వినిపిస్తుంది. బహుశా అది మనకు దగ్గరలోనే ఉన్నట్టుంది. ఎస్, మనం అనుకున్నదే కరెక్ట్. అదిగో జలపాతం. దూరంగా కొండల మధ్య పాలనురగలా జాలువారుతున్న ఈ జలపాతాన్ని చూస్తుంటే మనసులో ఏదో ఒక తెలియని పులకింత. ఇంకా ఏమాత్రం ఆలస్యం చేయకుండా జలపాతం దగ్గరికి వెళ్ళిపోదాం.
వచ్చేసాం, జలపాతానికి చాలా క్లోజ్గా వచ్చేసాం. ఇంకొన్ని క్షణాల్లో ఒక అద్భుత ప్రపంచం మీ ముందు ఉంటుంది. ఇంకా ఏమాత్రం ఆలస్యం చేయకుండా లెట్స్ ఎంజాయ్ ద బ్యూటిఫుల్ వ్యూస్. చూశారుగా ఈ జలపాతం వ్యూస్ ఎంత అద్భుతంగా ఉన్నాయో. ఇక్కడి జనాల కేరింతలు చూస్తేనే మనకు అర్థమవుతుంది వాళ్ళు ఎంతగా ఎంజాయ్ చేస్తున్నారో. మన కడప పట్టణానికి ఇంత దగ్గరలో ఈ అద్భుతమైన జలపాతం ఉండటం చాలా సంతోషించాల్సిన విషయం. ఈ కొండరాళ్ళు దట్టమైన చెట్ల కొమ్మల మధ్య దాదాపు 1/2 కిలోమీటర్ అతి కష్టం మీద నడుచుకుంటూ ఇక్కడికి చేరుకున్న మనకు ఒక్కసారిగా ఈ జలపాతం చూస్తే ఆ కష్టమంతా మర్చిపోతాము. ఇక్కడి అద్భుతమైన ప్రకృతి సౌందర్యం పర్యాటకులని అమితంగా ఆకర్షిస్తుంది. ఎత్తైన కొండల మీద నుండి జారిపడుతున్న ఈ జలపరవళ్ళు సందర్శకులను కట్టిపడేస్తున్నాయి. రోజంతా పనులు బాధ్యతలు అంటూ అలసిపోతున్న పెద్దలు, చదువులు అంటూ బుర్రలు హీట్ చేసుకుంటున్న పిల్లలు ఒక్కసారి ఈ ప్రాంతానికి వచ్చి ఇక్కడ ఆహ్లాదకరమైన వాతావరణంలో బాగా ఎంజాయ్ చేసి రిలాక్స్ అవుతున్నారు. ఇదండి ఫైనల్గా అద్భుతమైన పాలకొండలు జలపాతం వీడియో. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాము. థ్యాంక్స్ ఫర్ వాచింగ్.